안녕하세요. 네, 반갑습니다. 또 지난주에 이어서 창부타령 시리즈로 오늘은 창부타령 태산이 높다 하되 하늘 아래 메이로다 요거를 배워보려고 했는데 이 노래는 제가 저의 작창곡이에요. 네, 가사를 뜻을 먼저 이렇게 알아보고 할게요. 태산이 높다 하되 하늘 아래 메이로다. 또 태산은 이제 크고 막 이제 이렇게 높고 큰 산을 말하는 거예요. 또 그리고 오르고 떠오르면 못 오를려 것만은 인생은 공수래 공수고 빈손으로 왔다가 빈손으로 간다는 그런 뜻이죠. 그리고 초로 같은 우리 인생. 초로는 풀잎에 맺힌 이슬을 말하는 거예요. 그러니까는 태산이 아무리 높아도 하늘 아래 메이고 산이고 또 그 산을 오르고 또 오르면 못 오를 리 없건만은 오를 수가 있는데 사람들이 그거를 시행도 안 해보고 이제 못 오른다고 이렇게 포기를 하는 그런 경향이 있잖아요. 그런 거를 말한 거고 또 인생은 우리는 이제 어느 누구든지 빈손으로 왔다가 빈손으로 가는 그런 풀잎의 이슬 같은 우리 인생이 그런 삶이잖아요. 그러니까는 그런 삶을 우리 서로 소중하게 여기고 귀하게 여기면서 알뜰살뜰히 살아보자는 그런 내용이에요. 일단 제가 한번 불러볼게요. 아 아니 놀진 못하리라 태산이 높다 하되 하늘 아래 메이로다 오르고 오르면 못 오를 이 없건만은 인생은 공수래 공수고 빈손으로 왔다가 빈손으로 가는 초로 같은 우리 인생 소중하고 귀하게 여기며 알뜰살뜰히 살아보세 얼씨구나 좋구나 지화자 좋아 아니 노지는 못하리라. 네, 요런 노래요. 한 장단씩 끊어서 할게요. 아 아니 놀진 못하리라 아 아니 놀진 못하리라 태산이 그렇지. 태산이 높다 하되 태산이 높다 하되 하늘 아래 메이로다 하늘 아래 메이로다 그렇지. 하늘 아래 메이 로다 하늘 아래 메이로다 오르고 떠오르면 오르고 떠오르면
오르고 오르면 오르고 오르면 못 오를 이 없건만은 못 오를 이 없건만은 못 오를 이 없건만은 못 오를 이 없건만은 인생은 공수래 공수고 인생은 공수래 공수고 인생은 공수래 공수고 인생은 공수래 공수고 빈손으로 왔다가 빈손으로 가는 빈손으로 왔다가 빈손으로 가는 빈손으로 왔다가 빈손으로 가는 빈손으로 왔다가 빈손으로 가는 초로 같은 우리 인생 초로 같은 우리 인생 초로 같은 우리 인생 초로 같은 우리 인생 소중하고 귀하게 여기며 소중하고 귀하게 여기며 소중하고 귀하게 여기며 소중하고 귀하게 여기며 알뜰살뜰이 살아보세 알뜰살뜰이 살아보세 알뜰살뜰이 살아보세 알뜰살뜰이 살아보세 그렇죠 알쓰구나 좋구나 지화자 좋아 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 아니 놀지는 못하리라 네, 네 잘하셨어요 두장단씨 아 못하리라 두 장단 아니 놀진 못하리라 에이. 태산이 높다 아대 하늘 아래 메이로다 태산이 높다 하되 하늘 아래 메이로다 태산이 높다 하되 하늘 아래 메이로다 태산이 높다 하되 하늘 메이로다 오르고 떠오르면 못 오를 이 없건만은 오르고 떠오르면 못 오를 이 없건만은 오르고 떠오르면 못 오를 이 없건만은
것만은 오르고 또 오르면 못 오를 리 없건만은 인생은 공수래 공수고 빈손으로 왔다가 빈손으로 가는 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 초로 같은 우리 인생 소중하고 귀하게 여기며 알뜰살뜰히 살아보세 저로 같은 우리 인생 소중하고 귀하게 여기며 알뜰살뜰히 살아보세 저로 같은 우리 인생 소중하고 귀하게 여기며 알뜰살뜰히 살아보세 저로 같은 우리 인생 소중하고 귀하게 여기며 알뜰살뜰히 살아보세 알쓰구나 좋구나 지화자 좋아 아니 놀지는 못하리라 얼씨구나 좋구나 지화자 좋아 많이 놀지는 못하리라 네. 그러면 한 장단 두 장단 이렇게 했는데 3,4부터 연결해서 같이 불러볼게요 아서부터 시작 아, 아니 놀진 못하리라 태산이 높다 아래 하늘 아래 미로다 오르고 못 오를 리 없건만은 인생은 공수래 공수고 빈손으로 왔다가 빈손으로 가는 초로 같은 우리 인생 소중하고 귀하게 여기며 알뜰살뜰히 살아보세 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 네, 이렇게 해서 창부타령 태산이 높다 하되 하늘 아래 메이로다 요거 오늘 배워봤습니다. 수고하셨습니다.